నల్గొండ జిల్లా మిర్యాలగూడ లక్ష్మీపురం గ్రామంలో శ్రీ సీతారామాంజనేయ స్వామి దేవాలయ వార్షికోత్సవాన్ని పురస్కరించుకుని గ్రామంలో బోనాల పండుగ కార్యక్రమాన్ని వైభవంగా నిర్వహించారు. భక్తులు అత్యంత భక్తి శ్రద్ధలతో తరలివచ్చి బోనాలు సమర్పించుకున్నారు. మూగుతున్నది జగమంతా శివ సత్తులాటలే నెల అంతా తొలి బోనమెత్తుకొని జనమంతా తిరణాల తీరుగా ఒక వింత యాపాకు తోరణం మురిసింది, ప్రతి ఇంటి గుమ్మమున మెరిసింది. ఇలా వెల్పు నువ్వయ్యి వెలిసినవే నిండార నిమ్మల దండలులే. తల్లి పగడపు ముప్పు పుడకే గుమగుమలాడే మైసాచి కుక్కిల పగలేసినమే పసుపు బండారే గడ్డం కుండ గవ్వల దర్శన చేసేమే శక్తివి నీవేలే భక్తితో ముగ్గుల పట్నాలేసేమే ఐతారం పొద్దు అమ్మకు నిండుగా మొక్కులు ఇయాలే ఎల్లమ్మకు పొట్టులు పట్టి పన్ను దండం పెట్టాలే. పేర్లే తల్లులు మీరే తప్పునగారే తన తప్పు దరువులు ఏ గాలి గొప్పల్లో కళ్ళార మొయ్యాలి. గుబగుబ శంకులే ఊదాలి, కామ్యాక పిల్ల జడిదీయాలి. ఓషమ్మ మైసమ్మ పోలేరు, ఏ పేరు పెట్టినా నీ తీరు. అంకాలి మంకాలి మొక్కాలి, రంగాన రందులే బాపాలి. కుంకుమ పట్టై పులిపై కూసున్నావే, ఆదిమ తెగలకు ఆవాసంగా అవనిల వెలిసినావే తల్లి పెద్దమ్మా. ఏడంతస్తుల గోపురమే నీదమ్మా, కోరితే వరమై